음식은 단순히 배를 채우는 것이 아니라 우리 몸의 치유력을 높이는 천연 약재가 될 수 있거든요. 특히 비염, 축농증, 후비루 같은 코질환은 염증과 순환장애가 주요 원인이기 때문에 항염 효과가 있고 순환을 돕는 음식들을 섭취하면 치료에 큰 도움이 됩니다. 점막을 건강하게 하는 음식들에 대해서 말씀드려 볼게요. 도라지는 사포닌 성분이 풍부해서 가래를 삭히고 기관지를 깨끗하게 해줍니다. 또한 점막을 촉촉하게 유지하는 데도 도움이 되죠. 배는 수분이 풍부하고 점막을 촉촉하게 해주는 효과가 있어요. 루테올린이라는 성분이 염증을 줄이고 섬유질이 면역력 향상에 도움을 줍니다. 림프 순환과 혈액 순환을 개선하는 것이 코질환 치료의 핵심인데요. 순환이 좋아지면 염증 물질과 노폐물이 잘 배출되고 영양소와 산소 공급도 원활해집니다. 계피는 혈액 순환을 촉진하고 몸을 따뜻하게 해주는 대표적인 식재료예요. 신라마 알데히드 성분이